네, 나름 프로페셔널하게. 콘서트에서 너무 어두운 얘기를 하면 좀 그렇죠? 그러니까 조현민 씨 얘기 해도 괜찮은 이야기였죠, 그렇죠? 어디선가 행복한 잠을 잘 수 있도록 한 10초 정도만 같이 종교와 상관없이 종교가 없어도 그냥 한번 기원을 해주는 시간을 가져볼까요? 자, 10초만. 감사합니다. 네, 큰일 났어요, 여러분. 왠 줄 아세요? 크리스마스 파티로 시작했잖아요. 근데 제가 분위기를 굉장히 가라앉혀버렸어요. 근데 이제부터 우리 달려야 되거든요? 어떡하지? 갑자기 달릴 수 있죠? 네! 가능하시죠? 네! 저만 프로페셔널이 아니고 여러분도 프로페셔널 하시잖아요, 그쵸? 네! 아닌가? 아니, 아니지 않아요. 지금은 함께 만들어갈 수 있습니다. 그냥 움직이고 마음으로 뛰고 몸으로 뛰고 소리 함께 질러주시면 돼요. 가능하시죠? 네! 그럼 믿고 정말 믿고 가보겠습니다. 시작은 달콤하게 평범하게 나에게 끌려 언제나 그랬듯이 먼저 말을 걸어와 모든 가능성 열어둬. 사랑은 뭐다 이미 수식은 외로우셔. 나 breaking my rules again. 알잖아 지루한 건 조금 다쳐도 넌 괜찮아.
파티가 되고 있어요? 좋아요. 그러면은 좋아요. 지금 너무 비리가 가라앉으면 안 되는데 어떡하지? 이것도 마셔야 되고 이거 마시고 소리를 질러 주실 거잖아요. 그렇죠? 자, 이번 곡은 알람인데요. 제목에서 들려주는 것처럼 깨우는 곡입니다. 누가 누굴 깨우냐면 저는 여러분을, 그리고 여러분들은 저를 깨울 거예요. 가능하시죠? 깨우는 거 어렵지 않아요. 그냥 큰 소리로 함께 소리 질러주시면 됩니다. 가능하시죠? 자, 그럼 갈까요? 갑시다!
하지 않을 때 눈물이 흘려져갈 때 잠시 후엔 일어날게 그때가 되면 나를 좀 깨워줘 난 항상 궁금했었지